హలో ఫార్మర్స్, నేను మీ జబ్బార్ పౌల్ట్రీ ఫామ్. ఈరోజు బర్డ్స్ 31 డేస్ కంప్లీట్ అయిపోయింది. ఈరోజు ఉదయం 6 గంటలకి 31 డేస్ కంప్లీట్ అయిపోయి 32 డేస్ రన్నింగ్లో ఉన్నాము. ఇక ఫీడ్ వస్తే దాదాపు 152 గ్రాముల ఫీడ్ ఇంటేక్ చేస్తున్నాయి. 3 రోజుల నుండి నేను మీకు మొన్న చెప్పాను కదా వీడియోలో, ఈరోజు దాదాపు 142 గ్రాముల పైన పోవచ్చని. ఆ రోజు దాదాపు 152 గ్రాముల ఫీడ్ తిన్నాయి. నిన్న కూడా 152 గ్రాముల ఫీడ్ తిన్నాయి. అలాగే ఈ రోజు కూడా దాదాపు అదే పరిస్థితి, 152 గ్రాముల ఫీడ్ పోతుంది ఈరోజు కూడా కన్ఫామ్గా. ఎందుకంటే అప్పుడే నైటే బాగా ఫీడ్ ఇంటేక్ చేసేసాయి. అండ్ 2 రోజుల నుండి కంటిన్యూగా వర్షం పడుతుంది. నిన్నంటే అసలు ఇంకా మనకు చెప్పని అవసరం లేదు, ఆ విధంగా అయితే వర్షం పడుతుంది. ఈరోజు 32 డేస్. ఇక మనం వీటికి మెడిసిన్స్ వస్తే ఓన్లీ ప్లెయిన్ వాటరే రన్ చేస్తున్నాము, ఎటువంటి మెడిసిన్స్ యూజ్ చేయడం లేదు. 3 రోజులు షెడ్యూల్ ఉండే కదా, ఆ షెడ్యూల్ అనేది అయిపోయింది. ఇప్పుడైతే ప్రస్తుతానికి వచ్చి ప్లెయిన్ వాటర్ పోతుంది. నిన్న 2 బర్డ్స్ మోటాలిటీ అయినాయి. ఒక ఫీమేల్ బర్డ్, ఒక మేల్ బర్డ్. కొద్దిగా వీక్ ఉండే చిక్కు ఒకటి, అది బర్డ్ మోటాలిటీ అయింది. ఈరోజు వచ్చి ఒక ఫీమేల్ బర్డ్ మోటాలిటీ అయింది. మోటాలిటీ అయితే నార్మల్గానే ఉంది, కంట్రోల్ మోటాలిటీనే ఉంది. అలాగే ఈ చిక్ సౌండ్కి నేను మీకు చెప్పాను కదా 3 రోజులు యూజ్ చేద్దామని, అది కొద్దిగా కంట్రోల్లో వచ్చింది అనుకోండి, కానీ అంతగా పర్ఫెక్ట్గా అయితే నాకు రావాల్సిన రిజల్ట్ అయితే రాలేదు. ఎందుకంటే కంటిన్యూగా వర్షం పడడం వల్ల బయట మనకి క్లైమేట్ చాలా చల్లగా ఉంది. ఒకసారి గాలి నిలబడిపోతుంది, ఒకసారి గాలి విపరీతంగా వీస్తుంది, వర్షం పడుతూ ఉంది. అందుకోసమే నాకు కంఫర్టబుల్గా కంట్రోల్ అయితే కాలేదు నాకు అది. అప్పుడే నేను కంట్రోల్ అయితే మీకు చెప్పేస్తుంటేనే బాగా సూపర్గా కంట్రోల్ అయిందని. నేను చెప్తున్నాను కదా, కంట్రోల్ అయితే అంత కంఫర్టబుల్ కంట్రోల్ కాదు, కానీ మోటాలిటీ లేదు, పర్వాలేదు, బాగానే ఉన్నాయి, యాక్టివ్ ఉన్నాయి. బర్డ్స్ మాత్రం యాక్టివ్ ఉన్నాయి. ఫీడ్ ఇంటెక్ బాగానే ఉంది, వాటర్ ఇంటెక్ బాగానే ఉంది, అండ్ మోటాలిటీ కూడా కంట్రోల్లోనే ఉంది. ఈరోజు ఇంకా మొత్తం 8 టన్నుల ఫీడ్ అయితే ఓన్ ఫీడ్ తయారు చేసి పెట్టాం వీటికి. ఇప్పుడు ఈరోజు సాయంత్రం ఫీడ్ వేస్తే మళ్ళీ రేపు సాయంత్రం ఫీడ్ వేస్తే మళ్ళీ అక్కడ రోజు అంటే దాదాపు ఈరోజు సాయంత్రం, రేపు సాయంత్రం, ఎల్లుండి సాయంత్రంకి 3 కిలోల ఫీడ్ కంప్లీట్ అయిపోతుంది. పర్ బర్డ్ వచ్చి 3 కిలోల ఫీడ్ కంప్లీట్ అయిపోతుంది. ఇంకా మనం వెయిట్ అయితే వేయలేదు, మనం అందాజు అయితే వెయిట్ చూస్తున్నాము. ఒక 10 బర్డ్స్ అయితే వెయిట్ వేసి చూస్తున్నాము. మంచి గ్రోత్ అయితే వస్తున్నాయి బర్డ్స్. మనకి 3 కిలోలు ఎప్పుడైతే కంప్లీట్ అయిపోతుందో అప్పుడు మనకి ఎంత యావరేజ్ బాడీ వెయిట్ వచ్చింది, అండ్ ఎంత ఎఫ్సిఆర్ వచ్చింది, ఎన్ని బర్డ్స్ మోటాలిటీ అయినాయి, ఎన్ని డేస్కి వచ్చింది అనేది మొత్తం ఒక వీడియో చేసి అయితే అప్లోడ్ చేస్తాను. ఇప్పుడైతే పర్వాలేదు, మంచి గ్రోత్ అయితే ఉన్నాయి బర్డ్స్, మంచి గ్రోత్ ఉన్నాయి. మోటాలిటీ కూడా మనకు కామనే ఉంది, అండ్ మెడిసిన్స్ కూడా ఏం యూజ్ చేయడం లేదు. అండ్ మనకి కంటిన్యూగా వర్షం పడడం వల్ల మనం పట్టాలి ఈ టైంలో మనం ఏం చేయడానికి లేదు, అలాగే అట్లే వదిలేస్తున్నాము, దేనిపైన భారం పెట్టి వదిలేస్తున్నాము. వర్షం అయితే కంటిన్యూగానే పడుతూనే ఉంది. లోపల లిటర్ కండిషన్ మనం నిప్పాల్సి కాబట్టి లిటర్ బాగానే ఉంది, పర్వాలేదు. ఎక్కడ కూడా తడి లేదు. ఎక్కడైనా తడి ఉంటే దాన్ని వెంటనే తీసేసి మళ్ళీ అక్కడ ఆ ప్లేస్లో కొత్త లీటర్, మనకైతే అవసరం రాలేదు, ఎవరైనా ఉంటే అలా చేసుకోండి. ఎక్కడైతే తడిగా ఉంటుందో దాన్ని తీసేసి కొత్త లీటర్ అయితే వేసుకోండి. మనకైతే మన లీటరు అప్పుడు ఎలాగ వేసామో అలాగే ఉంది. మనదైతే లీటర్ కండిషన్ బాగానే ఉంది, ఎందుకంటే మనం నిప్పల్స్ ఉన్నాయి కదా, లీకేజ్ ప్రాబ్లం, ఎటువంటి లీకేజ్ ప్రాబ్లం లేదు. ఈ విధంగా అయితే మన బ్యాచ్ అయితే రన్ అవుతుంది. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్. ఎవరైనా కొత్త ఫార్మర్స్ ఉంటే మన వీడియోస్ని వారికి షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓన్ ఫీడ్ తయారు చేసుకోండి. ఓన్ ఫీడ్ తయారు చేసుకొని మంచి రిజల్ట్ అనేది మనకి ఓన్ ఫీడ్లోనే వస్తుంది. ఓన్ ఫీడ్ అయితే తయారు చేసుకోండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్.